이제 춘식이 장작, 불타는 장작을 만들게요. 일단은 나무 장작을 만들어야겠죠? 이게 총 6개가 들어갔어요. 그 다음에 실로 꾸며줬습니다. 불도 3개를 만들고 나무와 연결했어요. 네, 저는 미리 이렇게 만들어 왔는데요. 하나만 시범을 보일게요. 는 밀키코튼 레드 라벨을 사용할 거고요. 바늘은 4호를 할게요. 실로 원을 만들고 원 안에 짧은뜨기 4개나 5개를 선택하세요. 2번, 셋, 넷, 다섯 개. 그리고 원은 줄여주게 잡아당겨 주고요. 첫 번째 코에 바늘 넣고 다 실을 빼주세요. 네, 동그라미 원이 됐는데요. 이 5코를 계속 9단을 뜨는 거예요. 그러니까 이게 첫 단이면은 8단을 더 뜨면 되네요. 그러면 8에 40단을 뜨면 되네요. 짧은뜨기 40코를 뜨면 됩니다. 하나, 둘, 셋, 넷, 5개. 원형뜨기를 할 거예요. 빙글빙글 계속 돌아가면서 원하는 길인 만큼 떠주세요. 40코의 짧은뜨기를 하겠습니다. 이렇게 뒤집어 주고요. 이 실은 이제 끊어줘도 되겠죠? 5개 짧은뜨기 했으니까 더 뜰게요. 계속 짧은뜨기로 떠주세요. 이제 불을 뜨도록 할게요. 이렇게 불을 만든 다음에요. 나무에 이 밑에 구멍이 있는 데다가 여기가 아니고 이 안으로 연결해서 실을 다 빼줄 거예요. 이렇게 만든 다음에 풀리지 않게 꾸며줄 겁니다. 밀키코튼 레드 라벨 실이고요. 바늘은 4호입니다. 실 길이를 조금 남긴 다음에 실로 원을 만들고 원 안에 사슬뜨기, 짧은뜨기 3개를 해줄 거예요. 둘, 세 번째에서 실을 교체해 줍니다. 주홍색 실로 이 원은 조금 줄여주고요. 밑에 원은 얘도 길이 조금 남기고요. 실을 빼줬어요. 그리고 노란 실을 잡아당겨서 풀리지 않게 꾹 잡아당겨 줍니다. 주홍색 실도 잡아당겨 주고요. 그 다음 주홍실로 얘를 뒤로 돌려주세요. 첫
번째 바로 밑에가 있죠. 이 밑에 부분에 빼뜨기를 주홍실로 해줍니다. 그대로 실을 빼주세요. 그리고 실을 감고 중앙 부분의 코에 새 거의 고리를 다 한 번에 빼주세요. 긴뜨기를 했고요. 다시 끝에 부분에 바늘 넣고 빼뜨기를 할 건데요. 이때는 또 빨간 실로 교체를 해주세요. 빨간 실로 교체를 해서 빼줍니다. 그 다음에 얘도 뒤로 돌려서요. 이제 빨간 실로만 뜰 건데요. 얘를 뒤로 돌려서 바로 밑에 빼주세요. 그리고 사슬코 2개 하고 실을 감고 가운데 부분에 긴뜨기를 합니다. 그리고 사슬뜨기 하나 하고 바로 밑에 보이는 이 부분에 바늘을 넣고 빼주세요. 그리고 사슬뜨기 2개 하고 끝에 부분에 짧은뜨기 1개, 다음 부분에 또 짧은뜨기 1개, 그리고 얘를 돌려서 이 끝에 부분에요. 맨 아래 부분에 한 번에 빼주세요. 또 한 번 빼주고 이제 실을 잘라줄게요. 이 모든 실을 다 한 번에 자릅니다. 이런 식으로 완성이 됐어요. 그 다음에 남은 실 빨간 실로 한번 묶어주세요. 튼튼하게 묶어줬습니다. 이 안쪽으로 빼줄 건데요. 바늘을 넣고 이 실을 몽땅 뒤로 이 안쪽으로 들어가게끔 빼주세요.